괭이 작가. 벌써 하는 거야? 응? 그 자식이 조립을 못해. 너 때문에 지금 까불어서. 응? 누가? 누구 때문에 지금 이거 하는 건데? 긁어. 좋아? 녹동이도 좋아? 이건 목동이 거야. 삐삐는 껍데기가 좋아? 응? 그래? 넌 깍대기가 좋아. 삐삐는 깍대기가 좋아? 삐삐야, 근데 너가 한 짓 봐. 네가 한 짓이야 이거. 어? 비켜, 이거 버려야 돼. 비켜, 이거 버려야 돼 이제. 응? 이거 버려야 돼.